안녕하세요. 파랑새TV입니다. 오늘 소개해드릴 꽃은 매화나무 꽃입니다. 꽃말은 고결, 충실, 인내, 맑은 마음입니다. 매화는 장미과에 속하며 생약명은 매실, 오매, 훈매라고 불리우고 있습니다. 추위가 떠나지 않은 계절에 제일 먼저 꽃을 피워 봄을 알리는 봄의 전령사 역할을 하는 매화꽃은 불의에 굴하지 않는 선비의 정신을 표현하는 꽃으로 알려져 있습니다. 사군자 매란국 중에서 제일 먼저 등장하는 봄꽃으로 시나 그림의 소재로 많이 쓰였습니다. 매화는 흰꽃이 피는 것을 기본형으로 삼고 있으나 부는 꽃이 피는 것과 구별하기 위하여 흰매화라고 부르며 부는 꽃이 피는 것을 분항매화, 꽃잎이 5개보다 많은 것을 만첩 흰매화, 만첩 분홍매화라고 하여 구분하고 있습니다. 중국이 원산지로 우리나라 전역에 분포합니다. 매화는 아시다시피 덜 익은 열매를 약재로 씁니다. 성분은 아미그달린, 청산, 능금산, 구연산 등을 함유하고 있으며 약효는 해열, 진해, 수렴, 지사, 구충 등의 효능을 가지고 있습니다. 적용 질환으로는 기침, 토사, 인후통, 설사, 이질, 혈변, 산후출혈이 못지않은 증세, 입안 허름, 해충으로 인한 복통 등입니다. 말린 약재 1회에 1에서 3g씩 200cc의 물로 달이거나 가루를 빻아 복용합니다. 가정에서는 흔히 덜 익은 열매를 같은 양의 설탕과 함께 10배의 소주에 담가 매실주를 만듭니다. 매실주는 식욕부진이나 더위를 먹었을 때 효험이 있습니다. 봄의 전령사 매화나무 좀 있으면 2주만 있으면은 시장에 매실이 나옵니다. 올해는 매실주를 담아 보시기 바랍니다. 이상 파랑새TV였습니다. 여기서 매화나무하고 그 벚꽃하고 매우 비슷하죠? 근데 그 특징이 좀 다른 점이 있어요. 매화나무는 그 가지에 가시 같은 게 달린다. 그래서 상당히 좀 잘못 만지면은 찔리는 수가 있어요. 지금 보시면은 여기 그 가시가 보이죠? 이 가시가 보이시죠? 정중앙에 지금 뾰족하게 튀어나오는데 이게 매화나무의 특징이에요. 그 벚꽃나무는 이런 가지에 없습니다. 근데 여기도 지금 보시면은 이렇게 뾰족하게 가시가 나와 있어요. 아마 뭐 가지가 이렇게 되려다가 나온 것 같은데 굉장히 뭐랄까 날카롭고 뾰족합니다. 그래서 이거 매화나무를 만질 때 이 가시를 조심하셔야 돼요.